자, 여러분들 코엑스 도착했는데 카페쇼 참관하러 왔거든요. 여기서 이따가 참관 끝나고 뭐 어디 가까운 데 들릴 수 있을 때 있으면 한번 볼게요. 왜 찌르는 건데 좀 더 높이 맞춰줘야지. 코엑스에도 오락실인가 뭐 큐브존인가 있는 걸로 알고 있는데 주작이 엄청 심하다고 들었어요. 거기는 그냥 쳐다도 안 보려고요. UFO 캐쳐 같은 거 있긴 하던데 개인적으로 그 맞지도 않고 저한테. 어디로 들어가야 되지? 여기 안으로 올라가요? 안으로 들어가야 상가를 좀 더 많이 볼 것 같은데. 와, 또 팝송 이것도 저작권 안 걸릴까 모르겠다. 여러분들 지금 촬영은 짐벌로 하고 있는 상태입니다. 흔들림이 없죠? 길을 잃어? 아니 근데 카페쇼 저게 나와 있을 텐데. 지금 여기 근데 오면 항상 복잡하긴 하더라고. 코엑스는 사이드죠? 작년에도 되게 헷갈렸어. 제가 지금 올해로 4년째 서울 카페쇼를 참관을 하고 있는데 뭐 공부 목적으로도 오기도 하지만 동향 파악도 해야 되고요. 뭐 신제품이 나오는 것도 있는지 확인도 해야 되고, 국내에서 하는 국제 행사로는 가장 큰 행사이기 때문에 서울 카페쇼가, 요거는 무슨 일이 있어도 제가 가게를 쉬는 한이 있더라도. 여긴 안 나오지. 꼭 들리고 있는 행사라서 아주 중요하게 생각하고 있어요. 어디로 가야 되냐 진짜. 매해 올 때마다 여긴 달라져 있는 것 같아. 자, 우리 일단 잠깐 끊고 찾고 다시 하죠. 찾고. 여러분들 찾았고요. 여기 요거는 사실 그냥 저한테 해마다 20장씩 오는 그 무료 티켓인데, 저는 이제 가서 사전 등록한 거를 해서 명찰을 하나 받을 거예요. 응? 뭐 아니야, 올릴 수 있어. 이쪽이 중요하지. 커피나 뭐 차, 디저트 좋아하시는 분들은 요런 행사 한 번씩 꼭 사전 등록하면 무료거든요. 한 번씩 꼭 참여하시는 것도 좋고요. 유료로 들어오실 땐 15,000원. 근데 중고나라 같은 데서 보통 5,000원 정도에 살 수 있어요. 암표가 성행하기 때문에. 을 소지하신 분들은 안내문을 참고하셔서 모바일 국고 각 홀 현장 등록대를 이용해 주시기 바랍니다. 우리 VIP 아닌가? 사전 등록. 이홀 득표소를 이용해 주시기 바랍니다. 줄 서지 뭐 일단. 옆에 부스한테 빌려달라고. 초대권 주세요. 사전 등록한 사람은 사전 어디 등록은 갔어요? 3층 C홀로 올라가셔야 되세요. 3층이요? 네. 고맙습니다.
3층. 전관으로 구성되어 있으며 1, 3층 관람을 모두 마치시고 받으신 여기는 출입증을 충분히 반납해 주시기 바랍니다. 즐거운 관람 되시기 서울 바랍니다. 카페쇼. 여기가 지금 2층인가? 올라가면 여기가 3층. 아, 사전 등록자 여기 써있네. 여러분께 안내 말씀드리겠습니다. 홈페이지 사전 등록을 원래 이쪽이 아니었는데. 셀프 등록? 청자 고객님 이쪽으로 오세요. 보러 가세요. 셀프 등록은 뭐야? 있잖아. 여기야? 이름하고 핸드폰 번호만 입력하면 된다는데? 네네. 예전. 근데 여기 떠야 되는데. 아니 지난번에도 서울 국제 산업전에 여기 갔었는데 똑같은 상황이었거든요. 네, 이게 안 갔어요. 셀프로 하니까 좀 빨리 나오네. 줄 안 서도 되고. 그게 이런 게 없었거든요, 예전에. 이것 좀 넣어줘라. 예전에는 저는 이제 방문객이기도 하지만 그 바이어 입장이기도 하기 때문에 예전에는 우리 상호명이 다 나왔었거든요. 근데 지금은 안 나오네. 자, 요거 하고 이제 조금 있다가 입장을 해서 안에 한번 또 찍어보는 걸로 할게요. 네. 여러분들 이제 등록 끝내고 입장하도록 할게요. 가방 다 떨어지셨어요. 떨어졌다고요? 네. 2개를 받았어야지. 어떻게 2개를 받아? 내 바로 앞에 분까지 딱 하고선 나에서 끊어졌어. 목까지 중요한 건 아니야. 왜냐면 저기 세미에서도 줄 거야. 카페쇼 말고. 야, 카페쇼가 어떤 느낌인지 간단하게. 민트를 찾아야지. 너의 오늘 목적은 단 하나지? 작년에 그 민트. 그러면 그 회사를 찾아야 생각을 해야지. 사진 핸드폰 없어가지고 찍었는데. 모닝, 이것도 유명하죠. 카페를 하시는 종사자분이시라면 많이 알죠. 이 농축액도 유명해요. 프레시에토. 앵글을 좀 올리고 다녀야 되겠다. 타코, 여기도 좀 많이 알려져 있고. 여기 오면 굉장히 눈 돌아갈 만한 그 머신들이 되게 많아요.
먹게? 뒤에는 봐요. 아. 한국. 일단 포모나를 좀 찾아야 되는데. 바나나야? 과일 수용하고 있습니다. 아임료 이것도 그 스무디 파우더로 좀 유명하고요. 런던 브릭스 이쪽 말고 그 카페쇼, 서울 카페쇼 같은 경우는 뭐라고 해야 되나? 그 국내 행사 중에 제일 규모가 큰 행사라서 거의 복층 구조예요. 이 한 관을 통째로 다 쓰는 정도로. 저 업체 참가 명단 그거를 좀 봐야 되겠는데. 밖에서 보고 왔어. 못 봤네. 아니, 이 안에도 있을 거야. 첫날은 같이 다녀볼까? 여기 보면 입구가 어떤 신생 업체가 있을지. 여기는 거의 전 세계의 모든 커피 맛을 다 볼 수 있어요. 맛볼 수 있어요. 꼭 뭐 이런 카페쇼 행사 말고도 이런 전시회 행사 같은 데 오시면 재밌는 거 되게 많아요. 이 업체는 매년 나오는 업체다. 스맥. 냉장고 이쁜 거. 겁내 비싸. 세미는 아이고. 세미는 있는데 포모나는 왜 없나? 바리스타 챔피언십 하는 건가? 커피 아로마 매트. 여기 또 엄청난 바리스타 분들이 또 그럼 엔젤리너스도 왔네. 빨리 넌 민트를 찾아. 젤라또 종류가 한두 군데가 아니라. 그러니까 무슨 젤라또였는데? 애플 민트. 네가 찾는 민트는 없는 듯. 이거 아니었어. 라슌발리도 있다. 우리가 쓰고 있는 머신인데 회사. 크레이저 커피.
이쪽 관에는 생각보다 제가 찾는 데가 별로 없네요. 세미나 가봐야 되겠다. 세미 것도 많이 쓰거든요. 어디서? 들고 있어서 받아왔어. 이 쇼핑백 받아야 되는데 오늘 제가 차를 안 갖고 와가지고 백이 하나 있어야 돼요. 그냥 포모나는 왜 오래 안 왔나봐. 안 올 리가 없는데 이 행사를. 이거 하나? 포모나 그거 하고 코리아 어디부터 와야 되고. 나 다빈치 시럽 사야 되는데. 소스 아까 세미가 어디 있었지? 저쪽에 있었지. 빵이다. 쌤이 찾았어요. 이번엔 되게 크게 나왔네. 어디 갔지? 넌 다 먹었어? 이쪽 반은 여기까지 촬영하고 다른 데 옮기고 다시 해야 되겠네요. 자, 이제 1층 B관으로 갑니다. B관. 하미유하고 뭐 있을까? 포모나. 이번에 포모나가 없네. 큰일 났네. 포모나 만나야 되는데. 야, 여기는 차 쪽인가 보다. 차 쪽은 그냥 빨리 보고 좀 제껴야 되겠는데? 차 좋아하시는 분들은 좋죠. 이런 건 사실 일상 채널이 하나 있으면 이런 것만 올려도 좋은데 그냥 촬영한 거 그대로 다 원본 그대로. 그냥 오늘은 촬영을 처음 해보느라고 제대로 구경을 못하고 있는데 정작 제가 필요로 뭐야 이거 큐비 어벤져스 뭔데? 컵 만들어주는 데인가? 콩컵? 공컵? 귀엽다. 못 오시는 분들을 대신해서 이렇게 또
복사했다고요? 짐벌을 이럴 때 활용해보지 언제 활용해봐. 촬영할 때 활용하려고 했던 건데 정작 촬영할 때는 잘 안 맞더라고요 이게. 어디서 익숙한 냄새가 나나 했더니 전에 우리 가게에서 했었던 건데 이것도. 붕어빵틀도 있네. 크리스마스 페어. 이 카페쇼 하면은 요거 초청장 꼭 주더라. 마카롱이네. 종류가 엄청 많네. 아, 첫날은 비즈니스 데이인데도 이렇게 사람이. 혹시 글자야? 이거 많이 본 것 같아. 왜 안 오고 있어? 차. 이거 뭐지? 약간 내가 보기엔 와플. 오렌지 30개 달면 있으면 오렌지 30개 얘는 아무것도 안 돼. 솔직히 뭐 차 종류는 제가 그렇게 가장 관심 받기라서 원두와 소품이 있는 위층으로 그냥 유럽파리 스타스 어떻게 다니는 거야? 올라가야 될 것 같아요. 3층. 여기 1층인데 근데 하여튼 요거는 차는 여기까지 보고 조금 더 올라가서 다시 촬영할게요. 위층으로 올라가기 전에 2016 윌튼 컨테스트 코리아 작품들을 한번 볼게요. 이게 케이크야? 포켓몬고다. 속초. 어떻게 속초가 태초마을이 됐나? 이거 우리나라 출시도 안 하기 전에 인기가 없어져가지고
케이크인가봐요, 여러분들. 포켓몬 작품들이 좀 많은. 얘 마자용 아니야? 파이리가 좀 롱스톤 잘 만들었다. 이것도 포켓몬이네. 해초말. 오, 박보검. 잘 만들었다. 이 박스 아니야 이거? 크림 짠 거구나. 타이완 여행. 리오 올림픽. 이거 외국인이 만든 거네. 우와. 이게 케이크예요. 장식이 아니야. 어떻게 이렇게 만드냐, 진짜 대단하다. 우리나라 사람들은 못하는 게 없어요, 진짜. 다 잘해. 와. 아, 송송 커플. 송중긴 닮았는데 송이 저거 아닌지 알아? 오. 평화의 소녀상 케이크. 우리 또 위안부 할머니들. 요건 진짜 좀 오래 보여드리고 싶네요. 요거는 이것도 멋있다. 캠핑. 이거 고우 별이 빛나는 밤인가? 명작도 다 알고 있고. 포켓몬이 유독 많네. 얘 콘팡이지? 뭐? 콘팡. 마스터볼. 이게 몬스터볼이라고? 마스터볼이잖아. 콘팡처럼 생겼다? 여기 이렇게 찍어야지. 아, 있잖아. 밑에는 못 봤어, 내가. 위에서 봐가지고. 콩팡. 야, 근데 콤팡하고 닮지 않았어? 이쪽 콩팡은 눈, 이렇게 만들었어. 눈 같잖아, 또. 이 사람. 오뎅이네. 오뎅? 어묵. 박스는 자, 이제, 올라가자. 어디로 올라가야 되냐? 이쪽 막혔다. 진짜. 여기 보면 2015년도 뭐 막혔다고? 3층으로 갑시다. 3층. 2층은 없는 거야? 바로 그냥 3층으로 가게 돼 있어. 여기 있네.
자, 이제 3층으로 갈게요. 2층은 없어요. 3층에 가면 커피 원두가 아마 많이 있을 거예요. 작성해야 된대. 이 가방? 왜 아까 그냥 주더니. 여기 3층 가는 길은 되게 삭막해. 2층 제끼고요. 여기 가면 원두하고 또 뭐가 많았더라. 하여튼 뭐 가보시면 알죠. 우리 작년에 왔을 땐가 개그맨 정준아. 아니야, 아, 너 안 왔었어? 작년에 카페쇼 왔을 때는 정준하 씨 있었는데 애기 로아하고 이렇게 왔었어요. 유모차 끌고 왔더라고요. 네. 청담대장 대가커피입니다. 그렇지, 이쪽으로 놔야지. 아, 들어오자마자 커피 냄새가. 여기는 조금 헐렁헐렁해요. 이렇게 좀 타이트게 하게 있지 않고 그냥 필요한 업체만 있어가지고. 여기도 홀이 두 군데로 나눠지는 것 같은데? 비행기 모드를 안 했더니 촬영이 끊어져 버렸어요. 외국인 분들도 많고. 이게 더치커피 내리는 것 같은데 너무 휘황찬란해. 더치커피 청소하기 힘든데. 안 빠져. 밑에서만. 빈 프로젝트. 지오라. 아, 오늘은 제가 필요로 하는 업체가 없어갖고 왜 참가를 안 하셨죠? 올해? 왜 참가를 안 하셨을까요? 오늘 관람이 생각보다 좀 일찍 끝날 것 같은데. 그러면 촬영 앵글도 잡아야 되고 나도 봐야 되고. 팔이 저려오기 시작했어. 이쪽으로 가자. 바로. 이쪽은 좀 전문적인 업체들이 많아서 이거 이제 메뉴판 광고. 옷을 집어넣었잖아. 내가 옷 빼줄게. 얼마짜리야? 부산에 계시거든요. 이거 프랜차이즈 하시면서 아, 여기 한다.
아시아 챔피언십 무성 경기, 오전 경기는 모두 끝났고요. 끝났대. 밤부터 오후 경기 남겨 있는데요. 지금 한 6명의 바리스타가 지금 준비하고 있습니다. 1시 반부터 이어서 점심 드시고 요거 라이브로 보고 있으면 화면에 막 나오는데 드리겠습니다. 진짜 멋있어요. 디자인하면서 되게 일단 요것도 일단은 눈만 높아져요. 그러니까 한번 왔다 갔다 하면. 이 업체도 오래 왔네요. 또 이디야. 다른 홀로 넘어가 보죠. 초콜릿. 오늘이 비즈니스 데이라 그런가? 익숙한 업체들이 많이 없어요. 신생 업체가 너무 많아. 물론 해마다 그래왔던 거지만 이렇게 봐야 돼. 이거 주토카. 아, 이거 그냥 데는 아까 1층 A, B홀 다 받고 이제 3층 C, D 한 홀 다 본 다음에 여기도 포 없네. 좀 이제 머신 다시 검태는 재검토를 하냐. 아니, 이제부터 우리도 이제 기기를 싹 바꿀 때가 됐는데 한 1년, 2년 더 있으면 필터구나. 자댕. 여기는 이제 각 세 개 나라의 커피를 먹을 수 있는 그런 곳이고,
이 서울 카페쇼만 그래요. 세계 곳곳의 커피를 맛볼 수 있는 기회는 이게 국제 행사이기 때문에 서울에서만 하는 게 아니고 뭐 중국에서도 하고 일본에서도 하고. 그냥 이렇게 한번 쭉 돌려보고 저도 좀 자세하게 한번 다시 보는 걸로. 작년에 비해서 확실히 볼 게 없긴 없어요. 4년째 오는 건데 대략은 이렇네요. 대략은 그 촬영을 접고 조금 디테일하게 보고 그러고 이제 나가야죠. 저도 그다음에 콜롬비아 이제 새로운 그 이런 게 제일 재밌어. 공장들이 어떤 예쁜 방식을 소개해드리고 그다음에 콜롬비아에서는 어떠한 지금 트렌드들이 만들어지는지 커피에 대한 트렌드들을 소개해드리면서 그들이 또 어떤 이게 오늘이 비즈니스 데이라 만들어가는지 이런 세미나 같은 게 좀 많이 있어요. 우선 콜롬비아 커피 약간 콜롬비아 같은 경우는 전문적으로 자, 하여튼 요거는 여기까지 촬영을 할게요. 저도 이제 좀 볼게요. 이제 자, 여러분들 여기는 서울 카페쇼 코엑스인데 이거를 사면 된다고? 지금 왜 사러 왔냐면 여기 생각지도 않게 뽑기가 있어가지고. 어디서 사? 아니, 저 반대는 없어? 뭘 사야 되는 건데? 파는 게 뭐야? 제가 돈 넣고 하고 싶은데 그게 안 된대요. 여기 있는 거를 뭘 사야 된대요. 그러면 공짜로 시켜준다는데? 그러면 요거를 시식을 해보고 맛있는 거를 사면 되겠다. 땅콩랩 같은데. 뭐가 제일 낫냐? 아예 하는 이거 또 그래 이거 따뜻하자. 어? 뭐야, 끈적거리는 게 있는데? 이거 맛있다. 배우나 봐. 이거 맛있다. 백화점은 지금 12,000원씩 나가고 있고요. 오늘 보충을 해서 누가 크래커는 얼마예요? 누가 크래커? 요거 지금 9,900원씩이요. 9,900원이요? 백화점 지금 12,000원씩 나가고 있고요. 요거를 하나 사야겠다. 이게 제일 맛있는 것 같은데? 잠깐만. 이거 잠깐 들어봐라. 지금. 심이야 이거. 아니, 저게 짐벌로 촬영이 안 돼. 드셔보세요.
요거 하나 주세요. 그럼 여기에서 바로 결제 들어가서. 어디 저쪽이에요? 요 하나 결제 좀 해주세요. 누가 크래커? 누가 케이크 하나 드실까요? 아 여기서 파는 거구나. 현금 연sul 필요하세요? 아니요 그냥 주세요. 이걸 데워 먹는 건가요? 네, 한 10초 정도나 그 정도 데워주시면 약간 녹을 정도로만 하시면 네. 돼요. 감사합니다. 네. 뽑기 하려고 과자 샀어. 10,000원어치. 10,000원이라고? 9,900원이래. 맛은 있네, 근데. 한 판밖에 안 시켜주는 거 아니야, 이거? 근데 별로 뭐 뽑을 건 없어요. 이게 여기 지금 팔고 있는 과자 그거하고 이 수프 같은 거 같은데. 도라에몽 보고 하는 거 아니야? 빠졌어. 사행성이 되면 안 된다고 내가 돈 넣고 할 수가 없어. 내가 하나에 한 번이라고? 설마 여기서 뽑기를 하게 될 줄 몰랐네. 이게 제일 낫네. 그러니까 이쪽이 각인데 여기는 하나 올라가 있고. 아, 짐 진짜. 여기다 넣어. 싫은데? 그러면 날 주던지. 그래, 네가 들어가. 아 일단 이거 해보고. 어디 갔어? 여기 이거 하려면 어떻게 해야 돼요? 영수증 보여드리면 한 번밖에 못 하나요? 네, 한 번이요. 영수증 보여주셔야 돼요. 불안 된다. 어디 사실 거예요? 여기서요. 이게 제일 각이야 지금. 몇 개요? 할 줄 아시죠? 네, 제가 넣고 할게요. 야 이거 읽어봐. 일본어. 이게 오른쪽으로 가는 건가? 이쪽으로밖에 안 가지. 이렇게 있잖아. 이렇게 이거는 뭐야 그럼? 이게 놓는 거, 얘가 푸는 거. 놓는 거 푸는 거? 한 번 넣어보세요. 제가 처음에 딱 한 번 해드릴게요. 얘가 가죠? 가서 이렇게 푸죠? 뭔가를 풀 거야. 뭔가를 하나도 못 풀 거야. 못 풀 수도 있어요. 그럼 이 사람 놔야 돼. 해보세요 이제. 또 할 수 있어요? 시간 가. 시간이야. 오케이 왔다. 도세요. 놔. 이걸 누르라고. 다시 가고, 얼른 가고. 아 이거 시간 계속 할 수 있는 거예요? 시간 제한. 5, 4, 3, 2, 1. 이제 가도 못 놔. 저 하나 얻으신 거예요. 야 피규어 안 나. 영수증 갖고 오시면 공짜로 할 수 있어요. 영수증. 이 엿 아니에요 이거? 누가? 하나가 1,000원이에요, 이거. 아니요. 한 개가 1,000원이에요. 아 이거 하나에 1,000원이라고요? 아무나 사시면 공짜로. 아 나 이거 할 줄 몰라가지고 이거 일본 게임은 이래서 뽑기를 평소에서 해볼 수가 없으니까 이런 거는 방식을 몰랐네. 난 한 번 하면 그냥 끝인 줄 알았어. 아깝이. 요거 하나 얻으려고 9,900원짜리 과자 사서 키맨 어디 가서 키맨? 게임하고. 아까 여기. 이 뭔데? 이거 한 거. 벌써 깠어? 이런 씨. 아! 너 떨어졌으면 이게 하나에 얼마짜리인 줄 아냐 이게? 오히려 그런 거 아니야? 요즘 이거 이거랑 좀 달라. 저건 좀 따뜻했는데. 아 렌즈다 데운 거라니까. 데워 먹어야 되는데? 한 10초 정도 데워야 된대. 약간 푸기 어려운 것만 지금 골라 들어가 있는데 넓적한 것만 있어. 조금 더 이게 갔을 때 할 거예요. 여기서 시간표가 봐야 되네. 있어가지고. 그러니까 주장 냄새가. 보고 돈을 넣어야 되네.
할 줄 몰라서 당했네. 이렇다고 또 10,000원짜리 하나 더 사서 할 수도 없고. 최저가 10,000원이야? 그걸 몰라. 이게 제일 맛있어 보여가지고. 그래, 이거는 그냥 여시야 땅콩이랑 똑같아 맛. 아까 먹었어. 누가가 뭐야 근데? 브랜드 아니냐 그냥. 아 근데 요거는 일단 여기까지. 이거 뽑기 어떻게 올려야 돼 이거? 하루에 2편 올릴 때 올릴게요. 2편 올릴 때. 재미도 없고 그냥 카페쇼 와서 뽑기 했다는 거에 의미를 둬야 되겠네요. 요거는 여기까지 할게요.